นี่ก็เป็นภาพต้นยางพี่น้อง ต้นยางของไทบ้านนาตาลแหละนี่ ตอนเช้าตอนสายมื้อนี้ ผู้ข้าปานคำผสมมาบริเวณวังอ่าง บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยเด้ หม่องนี้คือเป็นพื้นที่ของไทบ้านนาตาลเด้ นาไทบ้านนาตาล หม่องนี้เป็นคลองเด้ ขึ้นไปนี่สิมีคลอง มีห้วย ว่าง่าย ขึ้นไปนี่สิมีห้วย แล้วก็ไปโผล่อ่างเก็บน้ำบ้านนาตาลเด้ นี่ เดี๋ยวมื้อนี้ก็สิเป็นพระลานหินเด้ พระลานหินห้วย ห้วยนี้มีตำนานเด้อันนี้ นี่ ตำนานนั้น พระเจ้ามาซ่อมอิ้วซ่อมลาก็หม่องนี้แหละ หม่องที่น้ำโตนนั่นก็คือ เปรียบเทียบกับประวัติคือประตูเข้าเมืองพญานาคหรือว่าเมืองบังบดได้ นี่คือวังอ่าง บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยได้ ประวัติมันมีอยู่ว่า ตะกี้แต่เก่า ไผอยากซ่อมอิ้วซ่อมลา หรือว่ามายืมสินไหม ไปในงานนั้นงานนี้ มายืมเพิ่นให้ได้ อันบริเวณนั้นวังอ่างนี่ เข้าไปในป่าเดี๋ยวสิมีศาลเพิ่นเด้ นี่ ย่างเข้าป่าไปสิมีศาล พระเจ้าเฮ็ดไว้อยู่ ศาลไม้ของไทบ้านอ่าง ตำนานบ้านอ่างก็อันนี้แหละวังอ่างแหละ ตั้งชื่อเป็นบ้านอ่างกับวังอ่างนี่แหละเบอ วังอ่างนี่มีตำนานในน้ำแห้งแล้วก็เทื่อนึงเด้ อันเจ้าของนานั่นนี่แหละ แม่เสี่ยวคือแม่ไอ้โป่งคนบ้านอ่างเด้ เพิ่นเล่าให้ฟังว่า มันแห้งเทื่อนึง ด้านหน้านี่แหละเข้าไปมันจะเป็นถ้ำเด้ นี่ วังอ่างนี่ มันจะเป็นถ้ำเด้ ย่างเข้าไปนี่กระบองสองลึม สองลึมคือ มันมีอยู่ 12 อัน ว่าง่าย แต่ละอัน แต่ละกระบอง กระบองนี่ ย่างเข้าไปทางในพุ้นบ่มีที่สิ้นสุดเด้ ไปทางตะเวนตก วังอ่างอันนี้ ประวัติก็คือแม่นไผอยากซ่อมอิ้วซ่อมลากะมาซ่อมในนี่ละนี่ มาปะไว้เพิ่นสิซ่อมได้ ปะไว้ตอนเช้าแล้วกะ หรือว่าตอนแลงเนาะ ตอนแลงใกล้ค่ำ ตอนเช้ามาเอา เพิ่นกะสิซ่อมให้เรียบร้อย ว่าง่ายนี่ หรือว่ามายืมสินไหมกันในนี่ละ ประวัติได้ ในตำนาน ในตำนานได้ เรื่องเก่า บ่เล่าก็ลืมพี่น้อง เดี๋ยวมื้อนี้เลยมาเว้าประวัติของวังอ่าง บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย หม่องนี้มีหม่องเดียวได้ อันวังอ่าง อันนี้พระลานหินในห้วยกลางห้วยนี่ มีที่นี่ที่เดียวเลย น้ำก็บ่เคยแห้งได้ ตั้งแต่แห้งเทื่อเดียวนั่นละ อันแม่เสี่ยวโป่งว่า แม่เสี่ยวคือเพิ่นเป็นเสี่ยวกับอันยายซอนแม่ผู้ข้านี่ละ มื้อนี้ก็เลยมาเว้าประวัติเรื่องวังอ่าง บ้านอ่างละนี่ ผู้ข้าปานคำผสมมื้อนี้ พามาเบิ่ง พามาชม พามาเว้าประวัติเรื่องวังอ่าง อ่างเก็บน้ำ หรือวังอ่าง อันห้วยอ่าง บ้านอ่าง พี่น้องนี่ ตำนาน อันป่าผาพี่น้อง ป่าผานี่ไผเอาได้ คำไผเอาป่าผาในวังอ่างนี่ไปนะ สิมีอันเป็นไปตุ้ยพุ้นพี่น้องนี่ ประวัติได้นี่ เป็นคนของหลวงพ่อและขี่ม้าขาว ประวัตินี่ มันไผได้ป่าผาบริเวณห้วยนี่ ถ้าเอาเมือสิมีอันเป็นไปได้นี่ เพราะว่าเป็นบริวารของหลวงพ่อเพิ่นได้ อันป่าผา ป่าผาพี่น้องนี่ ตอนเช้ามื้อนี้เลยมาเว้าประวัติเรื่องวังอ่าง ในตำนาน วังอ่างคือเป็นทางเข้าเมืองพุ้นเด้นี่ หม่องน้ำโตนนี่แหละนี่ เปรียบเทียบกับเป็นทางเข้าเมืองบาดาล หรือว่าเมืองบังบดเพิ่นละหม่องนี้ หม่องเขาเจ้ามาซ่อมอิ้วซ่อมลา ไผอยากรู้จักก็ถามเบิ่งเด้อ ผู้เฒ่าผู้แก่บ้านอ่าง หรือว่าบ้านนาตาล เขาเจ้าสิรู้จักได้ประวัติของวังอ่างนี่ ศักดิ์สิทธิ์ได้นี่ บ่มีไผห้าวเรื่องศักดิ์สิทธิ์นี่ เขาเจ้าเคยเลยลอยโคกก็มีได้นี่ ประวัติได้ ประวัติมันคนเคยมาลอยโคกก็มีได้ วังอ่าง บ้านอ่าง ตำบลนาตาล